กราบแนบใต้ไหว้สา ปารมีธรรม ในครูบาอาจ๋ารย์ พระมหาเถรานุเถระ ท่านเจ้าคณะพระสังฆาธิการทุกรูปทุกต๋น ขอความสุขความสวัสดีในธรรมะแห่งองค์สมเด็จพระสัมมาสัมพุทธเจ้า จงมีแก่บรรดาสาธุชนท่านผู้ฟังทุกท่าน ตี้มีโอกาสเปิดเครื่องฮับฟังรายก๋านเสียงธรรมก่อนหลับต๋า ตางสถานีวิทยุเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM ความถี่ 104.50 เมกะเฮิรตซ์ วัดฝายหิน ตำบลสุเทพ อำเภอเมือง จังหวัดเจียงใหม่ บรรยายธรรมะดำเนินรายก๋านนี้โดยอาตมาภาพ พระมหาประสิทธิ์ธรรมาภินันโท เจ้าอาวาสวัดจ๊างก๊ำ ตำบลมะกอก อำเภอป่าซาง จังหวัดละปูน ทุกๆ เมื่อค่ำยามแลงของแต่ละวัน เสาร์ อาทิตย์ จันทร์ อังคาร พุธ พฤหัส ทุ่มซาวเถิง 2 ทุ่มโดยประมาณ เว้นวันศุกร์ ซึ่งเป๋นวันศุกร์สุดสัปดาห์แต่ละวันศุกร์ รายก๋านนี้ก็จะบ่มีหื้อญาติโยมได้ฟัง น้ำธรรมกำสอนส่วนนี้ถือว่าเป๋นส่วนนึ่งตี้ได้เป๋นปฏิการะ เป๋นปฏิภรณ์ หื้อญาติโยมสาธุชนได้ฮับฟัง และก็นำไปเป๋นเครื่องพินิจพิจารณา ให้อยู่ในสังคมแห่งก๋านอยู่ร่วม เปิ้นว่าโลกวุ่นวายอยู่นัก ด้านเศรษฐกิจ ก๋านเมือง สังคม ตึงวันนี้ ก็เพราะมนุษย์ส่วนใหญ่มุ่งก๋านพัฒนาวัตถุ มากกว่าพัฒนาในด้านจิตใจ๋ โลกจึงวิกฤตการณ์ถาวรขึ้น ดูเหมือนว่าก่ำลังจะมีเพิ่มมากขึ้นกว่าสมัยก่อน ก๋านอบรมหรือก๋านพัฒนาจิตนั้น ตางพระพุทธศาสนาใจ๊กำว่าจิตตภาวนา ซึ่งก็คือก๋านฝึกฝนตั๋วเก่า อบรมตั๋วเก่า ทำตั๋วเก่าหื้อเจริญขึ้น หื้อประเสริฐขึ้นต๋ามหลักพระพุทธศาสนา หรือก๋านยกจิตของตนหื้อขึ้นสู่ระดับสูง เหนืออำนาจของกิเลสทั้งปวงนั่นเอง ฉะนั้นญาติโยม ประเทศต่างๆ ในโลกย่อมมีก๋านพัฒนาประเทศของตนในด้านต่างๆ และมีเป้าหมาย พร้อมทั้งแผนก๋านพัฒนาเพื่อความเจริญรุ่งเรือง มั่นคงของประเทศ และเพื่อความกิ๋นดีอยู่ดีของคนในชาติ และถือว่าก๋านพัฒนาประเทศเป๋นงานสำคัญประจ๋ำ จ๋ำเป๋นอย่างยิ่ง ตี้คณะรัฐบาลผู้บริหารประเทศเขตแดน รัฐบาลหรือผู้ปกครองประเทศจ๋ำต้องทำ จักเพิกเฉยบ่ได้ ประเทศไทยเฮานี้มีสถาบันชาติ สถาบันศาสนา และสถาบันพระมหากษัตริย์ บริหาร บริการกั๋นมาเป๋นเวลาเมิน ดังตี้ทราบ ประเทศจะยากจน ขาดความมั่นคง ประชาชนก็เดือดร้อน ฉะนั้นทุกประเทศจึงมีแผนในก๋านพัฒนาชาติของตน แต่อย่างน้อยๆ ก็ก๋านเปิ้นฮ้องว่าพัฒนาระดับรากหญ้า ระดับหมู่บ้าน ระดับครอบครัว ระดับวัด ระดับโฮงเฮียน ระดับหน่วยงาน พุทธศาสนาก็เช่นเดียวกั๋น พระพุทธเจ้าได้วางแผนหลักก๋านพัฒนาเอาไว้ แต่เป๋นก๋านพัฒนาชีวิตของแต่ละบุคคล โดยมุ่งพัฒนาจิตเป๋นสำคัญ เมื่อพัฒนาจิตได้แล้ว ตั๋วบุคคลก็จื้อว่าได้รับก๋านพัฒนาไปตวยเป๋นลำดับ แล้วพัฒนาทุกอย่างในด้านสร้างสรรค์ความสุข รวมทั้งก๋านพัฒนาประเทศก็ย่อมทำได้โดยง่าย ทั้งจะนำความสุขมาแก่มนุษยชาติในโลกอย่างโดยตรง โลกจะสงบสุข บ่มีสงคราม ไร้ความวุ่นวาย มนุษย์ในทุกสังคมจะอยู่ด้วยกั๋นอย่างฉันมิตร อยู่กั๋นอย่างปี้ ดีกั๋นอย่างน้อง ปรองดองกั๋นเหมือนญาติ หันอกหันใจ๋ เอื้ออาทร จ้วยเหลือกั๋นและกั๋น ยิ่งมีก๋านพัฒนาจิตสูงขึ้นเพียงใด ความสงบสุขจะเกิดขึ้นในโลกมากเพียงนั้น แต่ตี้โลกวุ่นวายอยู่นักในด้านเศรษฐกิจการเมืองตึงวันเนี้ย ก็เพราะมนุษย์ส่วนใหญ่มุ่งเน้นในด้านวัตถุมากกว่าด้านจิตใจ๋ เซาะว่าหากิ๋น สะดุ้งตื่นมืนต๋าก็ไปเซาะว่าหากิ๋น เป๋นป้อก๊านายขาย ตี๋ 1 ตี๋ 2 ก็ต้องลุก ทำกับข้าว ทำกับแก๋ง ตุ๋งข้าวต้มแก๋ง หุงข้าวขาย ขายข้าวสารอาหารแห้ง กะปิ น้ำป๋า เครื่องอุปโภคบริโภคเนี่ย จะต้องลุกขึ้นแต่เช้าก้าวไปข้างหน้าเนาะ ทำงานแข่งกับเวลา ทำกับข้าวสุก ทำจิ๊นดิบป๋าดิบไปขาย จำหน่ายจ่ายแจกไปต๋ามนั้น ฉะนั้นจ๋ำเป๋นอย่างยิ่งตี้คนจะต้องมาสนใจ๋ในด้านจิตใจ๋ อายุนักอายุหลาย 45 55 60 เนี่ย ย่อมจะมีก๋านพัฒนาจิตใจ๋ของตนหื้อนัก เปิ้นฮ้องว่าวัยตี้ลงเนาะ 50 ลงแล้วนะ จ๋ำเป๋นจะต้องเสริมสร้างศักยภาพ จิตภาพนะ สมรรถภาพ คุณภาพ และประสิทธิภาพในตั๋วในต๋น ทีนี้กำว่าพัฒนาเป๋นศัพท์สมัยใหม่ หมายถึงก๋านทำหื้อเจริญขึ้น ทำหื้อรุ่งเรืองขึ้น ใจ๊ได้ทั้งในก๋านพัฒนาด้านวัตถุและด้านจิตใจ๋ เช่น ก๋านพัฒนาชนบท ก๋านพัฒนาประเทศ ก๋านพัฒนาสติปัญญา ก๋านพัฒนาดวงจิตเนี่ย เป๋นต้นเนี่ย แต่ศัพท์ตางพระพุทธศาสนาตี้แท้จริงนั้น ใจ๊ในก๋านพัฒนาจิตนั้น ต้านใจ๊กำว่าภาวนา หมายถึงก๋านทำหื้อมี ก๋านทำหื้อเกิดขึ้น ก๋านทำหื้อเจริญ ก๋านอบรมบำเพ็ญ เช่นกำว่าสมาธิภาวนา ก๋านเจริญ ก๋านอบรม หรือก๋านบำเพ็ญสมาธิ และกำว่าวิปัสสนาภาวนาก็เช่นเดียวกั๋น คือก๋านเจริญ ก๋านอบรม หรือก๋านบำเพ็ญวิปัสสนา ดังนั้นก๋านอบรมจิต หรือก๋านพัฒนาจิต ตางพระพุทธศาสนาจึงใจ๊กำว่าจิตตภาวนา ดังปรากฏในมหาสัจจกสูตร ซึ่งพระพุทธเจ้าตรัสแก่สัจจนิครนน์ ผู้ถือตั๋วว่าเป๋นนักปราชญ์ต๋อนนึ่งว่า ดูก่อนอัคคิเวสสนะ พุทธเจ้าตรัสเรียกสัจจนิครนน์ต๋ามจื้อสกุลว่า อัคคิเวสสนะ จิตตภาวนาท่านฟังมาแล้วอย่างใด เมื่อสัจจนิครนน์ทูลตอบบ่ได้ พระพุทธเจ้าจึงตรัสว่า ดูก่อนอัคคิเวสสนะ อริยสาวกในพระศาสนานี้ ผู้ได้รับก๋านอบรมจิตแล้วเพื่อความสุขเกิดขึ้น เขาได้รับสุขแล้วก็บ่มีความยินดีในสุข เมื่อสุขดับไป มีทุกข์เกิดขึ้น เขาได้รับทุกข์แล้วก็บ่เศร้าโศก บ่ลำบากใจ๋ บ่รำพันคร่ำครวญตบอก บ่ถึงความหลงใหล ดูก่อนอัคคิเวสสนะ แม้สุขเกิดขึ้นแก่อริยสาวกผู้ใดผู้นึ่ง ก็บ่ครอบงำจิตท่านได้ เพราะท่านได้อบรมกายแล้ว แม้ทุกข์เกิดขึ้น ก็บ่ครอบงำจิตท่านได้ เพราะท่านได้อบรมจิตแล้ว ดูก่อนอัคคิเวสสนะ บุคคลตี้ได้อบรมกาย อบรมจิตใจ๋ เป๋นอย่างนี้แล ก๋านอบรมกายและอบรมจิตต๋ามหลักพระพุทธศาสนา ก็คือก๋านพัฒนาจิตนั่นเอง ก๋านตี้พระพุทธเจ้าทรงแยกกายภาวนา คือก๋านอบรมก๋าย และจิตตภาวนา ก๋านอบรมจิต ก็เพื่อหื้อเหมาะสมกับอุปนิสัยสัจจนิครนน์ผู้ฟังธรรมอยู่ขณะนั้น แต่เมื่อกล่าวโดยย่อแล้ว ก๋านพัฒนาหรือก๋านอบรมตางพระพุทธศาสนาทั้งหมด บ่ว่าตางก๋าย ตางวาจ๋า ตางใจ๋ รวมเรียกว่าภาวนา จิตตภาวนาก็คือก๋านฝึกฝนตั๋วเก่า ก๋านอบรมตั๋วเก่า ก๋านทำตั๋วเก่าหื้อเจริญ หื้อประเสริฐขึ้นต๋ามหลักพระพุทธศาสนา หรือก๋านยกจิตของตนขึ้นสู่ระดับสูง เหนืออำนาจของกิเลสนั่นเอง ทีนี้ข้อควรทราบในเบื้องต้นในก๋านพัฒนาจิตของแต่ละท่าน บางท่านไปอบรมจิตตภาวนา ไปเข้าสมาธิวิปัสสนา สำนักอาจ๋ารย์นั้นอาจ๋ารย์นี้ ระดับแบบยุบหนอพองหนอ พุทโธ หรือสัมมาอรหัง แล้วแต่เนาะ แล้วแต่เฮาจะไป เพื่อจะหื้อได้ผลในก๋านฝึกอบรมจิต 3 วัน 2 วัน 3 วัน 5 วัน แล้วแต่ ผู้ปฏิบัติควรทราบหลักเบื้องต้นเหียก่อนว่า นึ่ง จุดมุ่งหมายของก๋านพัฒนาจิต ก๋านพัฒนาจิตหรือก๋านภาวนาในพระพุทธศาสนามีจุดมุ่งหมายหื้อได้รับประโยชน์สามประก๋าน นึ่ง ประโยชน์ในปัจจุบัน ภาษาพระเรียกว่า ทิฏฐธรรมิกัตถประโยชน์ สอง ประโยชน์ในจาติหน้า สัมปรายิกัตถประโยชน์ สาม ประโยชน์สูงสุด ปรมัตถประโยชน์ ประโยชน์ในปัจจุบันก็มีชีวิตอยู่อย่างสงบสุขในปัจจุบัน ทำสังคมหื้อสงบสุขตวยนะ อย่างต้านตี้ต้านตังหลายทำงานมาตั้งแต่ต้นนะ ตั้งแต่ 25 35 45 55 อย่า 60 เนาะ เกษียณออกมา เออร์ลี่ออกมาเนี่ย อันนี้คือก๋านบริหารก๋าย วาจ๋า ใจ๋นะ ใจ๋ แล้วก็ต่อไปก็ 60 ป๋ายไปแล้วก็เริ่มทำจิตใจ๋หื้อมันปลงได้ ปลดได้ ป่อยได้ เอ๊ะ เฮาจะอยู่แถมเต้าใดนะ ต้องกึ๊ดออกมา ประโยชน์ในปัจจุบัน ภาคหน้าเฮาบ่ต้องไปถามหาเตื้อ เฮาต้องทำในปัจจุบันเหียก่อนว่า เอ๊ะ ช่วงตี้เฮาทำงาน มีเงิน มีงาน มีเวลาเนี่ย ทำก๋านทำงาน มีเงิน มีเวลา มีเงิน มีสุขภาพบ่ดีแถมแล้ว อย่า มันตึงมี มันจะคบกั๋น ญาติโยม อันเนี้ยเป๋นต้น เฮาอาจจะจัดกรุ๊ปทัวร์ไปปฏิบัติธรรม ยิ่งปฏิบัตินักเต้าใด ยิ่งได้กำไรชีวิตนักเต้านั้น ชีวิตเฮาก็จะยืดไปเรื่อยๆ นะ อยู่ต๋ามดอย ต๋ามถ้ำ ต๋ามป่า ต๋ามสำนักปฏิบัติธรรม ยืนเดินนั่งนอน สติปัฏฐานสี่โล ยืนเดินนั่งนอนกิ๋นดื่มทำพูดกึ๊ดน่ะ มีสติ มีความระลึกได้ สัมปชัญญะ ความฮู้สึกตั๋ว หิริ ความละอาย โอตตัปปะ ความเกรงกลัวเนี่ย ประโยชน์ในปัจจุบันหน้าก็คือเมื่อเกิดชาติต่อไปก็ขอหื้อมีความสุข เกิดในชาติตี้ต่ำ เพราะจิตมีคุณภาพสูง ประโยชน์สูงสุดก็คือบรรลุมรรคผลนิพพาน ตัดกิเลสได้หมดจด ผุดสดส่องใส บ่ต้องเวียนว่ายต๋ายเกิด หื้อได้รับความทุกข์ยากต่อไป ก๋านตี้บุคคลเฮาจะได้รับประโยชน์ทั้งสามนี้ได้นะ บริบูรณ์หรือนักน้อยแค่ไหนนั้นน่ะ ก็ขึ้นอยู่กับพลังของก๋านพัฒนาจิตของแต่ละคน คือถ้าทำได้ถูกต้อง ตั้งใจ๋พัฒนา หรืออบรมตนอย่างจริงจังเพื่อบรรลุประโยชน์เหล่านี้ ข้อใดข้อนึ่งทั้งสามอย่างต๋ามตี้ตนได้วางไว้ ก็จะได้รับผลในที่สุดอย่างแน่นอนนะ แม้บางอย่างจะต้องใจ๊เวลาข้ามภพข้ามชาติก็ต๋าม แต่สำหรับประโยชน์ในปัจจุบันนั้นน่ะ ผู้ปฏิบัติย่อมประจักษ์ได้ด้วยตนเองในปัจจุบัน เพราะพระธรรมในพระพุทธศาสนาเป๋นปัจจตังนะ ตี้ผู้ปฏิบัติพึงฮู้ได้เฉพาะตั๋ว ละชั่วทำดี ทำจิตใจ๋หื้อใสๆ ใผทำก็ใผได้นะ เหมือนความหิว ความง่วงเหงาหาวนอน มันอยู่ตี้เฮาทั้งนั้นนะญาติโยม เฮาได้หลับเต๋มอิ่มเต๋มกา มันก็อยู่ตี้เฮา ได้หลับบ่เต๋มบ่อิ่ม มันก็อยู่ตี้เฮานะ ทีนี้ประก๋านตี้สอง ลักษณะของจิต คือก๋านฝึกฝนอบรม พัฒนาจิตนั่นนะ ผู้ฝึกจะต้องฮู้ลักษณะหรือธรรมชาติของจิตเหียก่อน จึงจะฝึกได้ผลดี เหมือนกับคนตี้ฝึกสัตว์ เช่น จ๊าง ฝึกอย่างใด ม้า ฝึกอย่างใด งัวใส่ล้อ ฝึกอย่างใด ควายใส่ล้อ ฝึกอย่างใด สมาเถอะ หมา ฝึกอย่างใด ฝึกคือมันไปขี้ไปเยี่ยวเนาะ ไปเข้าป่าเข้าพงเนี่ย ไปจูงมันไปตี้มันกิ๋นข้าวอย่างใดอะ เฮาต้องฝึกมันอะ จ๋ำต้องฮู้จักนิสัยใจ๋คอของสัตว์ เปิ้นฮ้องว่าวอกก้าง วอกก้างนางนีอยู่ป่า ก๋างป่า เฮาจับมาฝึกมาหัด คนจะต้องฝึกได้กว่าสัตว์เหล่านั้น บ่อั้นจะฝึกบ่ได้ผล หรือได้ผลน้อย หรืออาจจะก่อหื้อเกิดอันตรายแก่คนฝึกเสียด้วยซ้ำไป ฉะนั้นในก๋านฝึกฝนอบรมจิต ผู้ฝึกอบรมควรทราบ ลักษณะหรือหน้าต๋าของจิตเสียก่อน ในคัมภีร์พระพุทธศาสนา ต้านหื้อกำจ๋ำกัดความหรือบอกลักษณะของจิตไว้หลายแห่ง เพราะมุ่งก๋านฝึกอบรมจิตเป๋นสำคัญ ในตี้นี้จะนำมากล่าวเต้าตี้จ๋ำเป๋น นำเต้าตี้เป๋นประโยชน์ในก๋านศึกษาและพัฒนาต๋ามแนวพุทธจิตวิทยา นึ่ง ในจิตตวรรคแห่งคัมภีร์ธรรมบทขุททกนิกาย พระพุทธเจ้าตรัสลักษณะของจิตเอาไว้ว่า ผันทนังจะปะรังจิตตัง ทุรักขัง ทุนนิวาระยัง อุชุงกโรติเมธาวี อุชุภาโก ภา อุชุกาโรวะเตชะนัง แปลว่า คนมีปัญญาย่อมทำจิตตี้ดิ้นรน กวัดแกว่งฮักษายาก ห้ามยากหื้อตรงได้ เหมือนนายช่างศรดัดลูกศรหื้อตรงฉะนั้น นะ เพราะฉะนั้นจากคาถาบาลีเบื้องต้นนี่นะ พุทธเจ้าแสดงว่า จิตมีลักษณะคือ นึ่ง ผันทนัง ดิ้นรน คือดิ้นรนไปเพื่อจะหาอารมณ์ตี้เป๋นเหยื่อ มีรูป มีเสียงเป๋นต้น ตี้น่าใคร่น่าปอใจ๋นี่ จะปะรัง กวัดแกว่ง บ่หยุดอยู่กับอารมณ์ใดอารมณ์นึ่งได้เมิน เหมือนละอ่อนน้อย บ่หยุดนิ่งอยู่ในอิริยาบถ ฮ้าย ดิ้น เนี่ย ซน ถ้ามันบ่หลับ มันตึงบ่ได้เยียะก๋านอะหยังสักอย่างอะ แม่ก็เอามากิ๋นนมเหีย เอานมยัดปากหื้อมันดูดกิ๋นนมเหีย นมชงยัดปากมันก็กิ๋นนมเหีย ป้อแม่ก็จะได้ทำงานเนี่ย ในครอบครัวไปซักผ้าอ้อมหยังอะ ถ้าบ่ทำอย่างอั้นก็บ่ได้เยียะก๋านแถมแล้วเนี่ย ทุกกรัง ทุรักขัง ฮักษายาก ก็คือฮักษาอยู่กับตี้ โดยบ่หื้อกึ๊ดไปเถิงเรื่องต่างๆ นั้นทำได้ยาก ฮักษายาก ทุนนิวาระยัง ห้ามยาก ก็คือจะป้องกั๋นบ่หื้อกึ๊ดเรื่องตี้เฮาบ่ต้องก๋านก็ห้ามยาก แต่ก็สามารถฝึกจิตนี้หื้อตรงได้ คือหื้อนำไปใจ๊ประโยชน์ หื้อเหมือนช่างศรดัดลูกศรตี้คดหื้อตรงได้ สอง ในจิตตวรรคแห่งคัมภีร์ธรรมบท ขุททกนิกายเช่นกั๋น พุทธเจ้าตรัสลักษณะของจิตไว้แถมนัยยะนึ่งว่า ทุนนิคหัสสะ ละหุโน ยัตถะกามะนิปาติโน จิตตัสสะทะมะโถ สาธุ จิตตังทันตังสุขาวหัง นะ ทุนนิคหัสสะ ละหุโน ยัตถะกามะนิปาติโน จิตตัสสะทะมะโถ สาธุ จิตตังทันตังสุขาวหัง นี่ แปลว่าก๋านฝึกจิตตี้ข่มได้ยาก ซึ่งเป๋นธรรมชาติตี้รวดเร็ว มักตกไปในอารมณ์ต๋ามตี้มันชอบเป๋นก๋านดี เพราะว่าจิตตี้ฝึกแล้วนะ ย่อมนำความสุขมาหื้อ จากคาถาบาลีข้างต้นนี้ พุทธเจ้าตรัสว่า จิตมีลักษณะดังนี้ นึ่ง ทุนนิคหัง ข่มได้ยาก ฝึกได้ยาก สอง ละหุ เป๋นธรรมชาติรวดเร็วนะ เกิดขึ้นแล้วดับไปเร็วเหมือนกระแสไฟฟ้า ตี้เกิดดับอยู่ตลอดเวลา แต่ตี้สังเกตหันว่ายังไม่ดับ ก็เพราะว่ามันเกิดดับขึ้นสืบเนื่องมา เนื่องกั๋นมาตลอดเวลานั่นเอง สาม ยัตถะกามะนิปาตี มักตกไปต๋ามอารมณ์ตี้ชอบ คือถ้าชอบใจ๋เรื่องใดก็ชอบกึ๊ดแต่เปื้อเรื่องนั้นอยู่เสมอ แม้จิตจะมีลักษณะดังกล่าวแล้ว แต่พระพุทธเจ้าตรัสว่า ก๋านฝึกจิตนั้นเป๋นก๋านดี เพราะจิตนี้สามารถฝึกได้ และเมื่อฝึกอบรมได้แล้วก็ย่อมนำความสุข ความสงบมาหื้อแก่ผู้ฝึก สาม จิตตวรรคแห่งคัมภีร์ธรรมบทขุททกนิกาย แถมคาถานึ่ง พระพุทธเจ้าตรัสลักษณะของจิตนะ ไว้น่าฟังว่า และน่าศึกษาว่า ทูรังคะมัง เอกะจารัง นะ อสลีลัง คูหาสยัง อนุโมทนาโยมแม่เรนู ก้อนแก้วเน่อ โทรมาเป๋นก๋ำลังใจ๋ เย จิตตัง สัญญะเมตตัสสะ เมตสันติ โมกขันติ มาระพันธนา นะ ทูรังคมัง เอกะจารัง อะสะรีรัง คูหาสะยัง เย จิตตัง สัญญะเมตสันติ โมกขันติ มาระพันธนา แปลว่าชนเหล่าใดจักสำรวมตี้ไปได้ไก๋ แอ่วไปดวงเดียว บ่มีรูปร่าง มีธรรมคือร่างก๋าย เป๋นตี้อาศัย ชนเหล่านั้นอาจจะป๊นจากเครื่องผูกของมารได้ เป๋นต้น แปลว่า จากคาถาเบื้องต้นนี้ พระพุทธเจ้าทรงแสดงลักษณะของจิต แถมนัยยะนึ่งว่ามีลักษณะสี่อย่าง โมทนากับโยมแม่จันดี ป่าก้างสันทรายนะ นึ่ง ทูรังคมัง ไปไก๋ คือออกรับอารมณ์ในตี้ไก๋ได้ เช่น ขณะตี้ตนนั่งอยู่นี่ อาจกึ๊ดไปเถิงประเทศอเมริกา ประเทศญี่ปุ่น หรือกึ๊ดไปเถิงตะวันออกกลาง ไปเถิงดวงดาวขอบจักรวาลตี้หั้นตี้นี่เนาะ ทูรังคมัง ไปไก๋ เอกะจารัง แอ่วไปดวงเดียวนะ จิตเฮานี่นะ จิตกึ๊ด จิตนี้เกิดดับทีละดวงเต้าอั้น จะเกิดดับพร้อมกั๋นหลายดวงบ่ได้ และฮับอารมณ์ได้ครั้งละนึ่งอย่างเต้าอั้น จะฮับพร้อมกั๋นหลายอย่างบ่ได้ แต่ตี้ดูเหมือนว่ามีจิตลักษณะหลายอย่างในขณะเดียวกั๋น หรือฮับอารมณ์หลายอย่างในขณะเดียวกั๋น ก็เพราะว่าจิตเกิดดับรวดเร็วต่างหาก เมื่อดวงนึ่งดับไป ดวงนึ่งก็เกิดมาแตนตี้ แต่โวยนักจ๋นเฮาบ่สามารถก๋ำหนดได้ทัน จึงผ่อดูเหมือนว่ามันเกิดขึ้นได้หลายดวงในขณะเดียวกั๋น แท้ที่จริงแล้ว มันเกิดขึ้นทีละดวงเต้าอั้น จึงจื้อว่าเที่ยวไปดวงเดียวนะ แถมอย่างนึ่ง จิตนี้เมื่อเวลากึ๊ดหรือยึดหน่วงอารมณ์ต่างๆ ก็บ่สามารถไปด้วยกั๋นกับจิตของคนอื่นเลย แอ่วไปเพียงดวงเดียวเต้าอั้น เช่น สมมุติว่าในห้องประชุมห้องนึ่งมีคนฟังปาฐกถาอยู่เต็มดวงห้องประชุม อยู่เต็มห้องประชุม แม้ทุกคนจะส่งใจ๋มาตี้องค์ปาฐก ก็บ่เกยปรากฏจิตของใผมาพบกับเถิงตี้องค์ปาฐกเลย ทั้งนี้ก็เพราะว่าธรรมชาติของจิตนี้แอ่วไปดวงเดียวฉะนั้น อนุโมทนาโยมแม่น้อย บ้านแม่พวกเน่อ สาม อสรีรัง บ่มีรูปร่าง คือจิตนี่บ่มีรูปร่าง บ่มีสี บ่มีสัณฐาน เพราะเป๋นนามธรรม บ่ใจ้วัตถุ บ่อาจจะสัมผัสได้โดยประสาททั้งห้า ต๋า หู จมูก ลิ้น ก๋าย ได้เลย ใผจะใจ๊เครื่องมือตางด้านวัตถุจับจิตนั้นบ่มี บ่มีตางกระทำได้เลย เว้นไว้แต่จับพฤติกรรมเต้าตี้มันแสดงออกมาเต้าอั้น แต่สามารถฮับฮู้ได้ด้วยใจ๋ คือมโนวิญญาณ อันเป๋นประสาทตี้หก ประสาทตี้หก พุทธเจ้าจึงตรัสเรียกจิตนี้ว่า อสรีรัง บ่มีรูปร่าง แต่ก็เป๋นสภาพตี้มีอยู่แต๊ เป๋นสภาพตี้นึกกึ๊ด เก็บกำและกิเลสเอาไว้ สามารถฝึกได้สำเร็จประโยชน์ได้ สี่ คูหาสยัง มีถ้ำคือร่างก๋ายเป๋นตี้อยู่อาศัย คือจิตอาศัยอยู่ในร่างก๋ายนี้เอง พระพุทธเจ้าทรงเปรียบก๋ายว่า เสมือนถ้ำอันเป๋นตี้อยู่อาศัยของจิต ก็บ่บ่งว่าอาศัยอยู่ในส่วนใดของร่างก๋าย เพียงแต่ตรัสว่ามีถ้ำคือร่างก๋ายเป๋นตี้อาศัยเต้าอั้น แม้จิตนี้จะเป๋นธรรมชาติไปได้ไก๋ แอ่วไปดวงเดียว มีรูปร่างและอาศัยอยู่ในร่างก๋าย และบ่ได้บ่งว่าผู้อยู่ในส่วนใดของร่างก๋ายก็ต๋าม แต่พระพุทธเจ้าก็ตรัสว่าผู้ตี้สำรวมจิตของต๋น ฝึกจิตของต๋นก็สามารถป๊นจากเครื่องผูกของมารคือกิเลสได้ ในเรื่องนี้บางท่านอาจจะสงสัยและคัดค้านว่า เมื่อจิตบ่มีรูปร่างและบ่ฮู้ว่ามันอยู่ในส่วนใดของร่างก๋าย แล้วเฮาจะฝึกฝนอบรมได้อย่างใด ข้อนี้ตอบว่า แม้จิตจะบ่มีรูปร่างและบ่มีฮู้แน่นอนว่าอยู่ในส่วนใดของร่างก๋ายก็จริงอยู่ แต่จิตนี้มีตางออกตี้เรียกว่าทวาร ออกฮับอารมณ์ซึ่งตางเถิงหกตางด้วยกั๋น และตางเหล่านี้มีอยู่ในตั๋วเฮานี่แหละ นึ่ง ตางต๋า เรียกว่าจักขุทวาร ตางหู เรียกว่าโสตทวาร สาม ตางจมูก ฮู้ดัง เรียกว่าฆานทวาร สี่ ตางลิ้น เรียกว่าชิวหาทวาร ห้า ตางก๋าย เรียกว่ากายทวาร หก ตางใจ๋ เรียกว่ามโนทวาร อันนี้ญาติโยมสาธุชนท่านผู้ฟังตังหลาย นำมากล่าวหื้อญาติโยมได้ฟัง เป๋นนิทัศนะอุทาหรณ์เน่อ เป๋นตั๋วอย่างในก๋านดำเนินชีวิต อันทีนี้ก๋านฝึกจิตละญาติโยม ก๋านฝึกจิตก็คือก๋านควบคุมจิตตี้ออกฮับอารมณ์ในทวารตังหกเนี่ย เพราะเมื่อจิตออกฮับอารมณ์ตางทวารใดก็ใจ๊สติควบคุม ก๋ำกับฮับฮู้ตางทวารนั้นๆ แล้วใจ๊วิธีเจริญกรรมฐานหรือภาวนา ทำหื้อจิตสงบและสว่างได้ ลักษณะของจิตตี้พระพุทธเจ้าตรัสไว้ในบาลีธรรมบทสามคาถาข้างต้นนั้นน่ะ เป๋นก๋านทรงแสดงลักษณะของจิต เพื่อมุ่งหมายมุ่งหวังหื้ออบรมจิต เป๋นสำคัญ บ่หื้อทรงมุ่งตรัสต๋ามความหมายของศัพท์ ต๋ามหลักสัพทศาสตร์อย่างใดอย่างนึ่ง ดังใจ๋ความแต่ละจุดหมายบ่งบอกไว้ชัดเจนแล้ว ในคาถาตังสามนั้น ข้อตี้สี่ก็จะอู้ในวันต่อๆ ไป วันนี้รายก๋านเสียงธรรมก่อนหลับต๋า ก็มาเถิงช่วงสุดท้าย ก่อนนำรายก๋านจากท่านไป ก็จะได้เปิดสายทักทายญาติโยมอยู่ตางบ้าน รายก๋านเสียงธรรมก่อนหลับต๋า 40 นาที ผ่านไปแล้ว 30 นาที เหลือ 30 นาทีสุดท้าย ก็ขอบอกเอิ้นเจริญพรประชาสัมพันธ์ข่าวสารงานบุญของวัดจ๊างก๊ำ เจิญร่วมทำบุญเป๋นเจ้าภาพบูรณะกุฏิสงฆ์ โฮงตี้อยู่อาศัยของพระเจ้าพระสงฆ์องค์สามเณร 2,564 ตารางเมตร ตารางเมตรละ 200 บาท ก็น้อมเอิ้นเจริญพรร่วมกั๋นได้ บ่เต้าแต่นั้น ช่วงเทศกาลปิดเทอม ตางวัดจ๊างก๊ำก็ขอประชาสัมพันธ์ข่าวสารงานบุญว่าใค่ทำ จะได้บวชพระภิกษุ บวชบรรพชาสามเณร ภาคฤดูร้อนรุ่นตี้ 15 ซึ่งปี๋แล้วโมฆะกั๋นไปเหีย รุ่นตี้ 15 ก็เลยจะเริ่มต้นนึ่งใหม่ 15/1 เนาะ 15/1 ซึ่งก็ถือว่าน้อมเอิ้นเจริญพรญาติโยมร่วมทำบุญกั๋นได้ ได้ตั้งปรารถนาเอาไว้ว่า ตุ๊เจ้า 20 สามเณร 30 จะเถิงไหนบ่เถิงไหนก็บ่เป๋นหยัง ถือว่าได้ประกาศ ผ่อหื้อโอกาสแก่ผู้ตี้จะบวชและบรรพชาเป๋นเณร อุปสมบทเป๋นตุ๊เจ้า ลูกเต้าเหล่าหลาน บริวารญาติมิตร คนใก้ชิดสนิทสนม อายุเบญจเพส คนเมืองเฮานิยมทำก๋านบวชบรรพชา อายุ 21 23 25 27 29 เนี่ย เปิ้นนิยมบวชกั๋นระยะ 7 วัน 9 วัน 15 วัน ตี้วัดจ๊างก๊ำมีโครงก๋าน 15 วันทุกปี๋ ปกติก็ 22 มีนามาอยู่วัด 23 24 ก็โกนหัวเนาะ 22 23 24 โกนหัว 25 แห่นาค 22 23 โกนหัวเนาะ อ้าว มีสายเข้ามาเน่อ เจริญพร กราบนมัสการเจ้าท่าน ฟังท่านอยู่นะเจ้า เจ้า ฟังชัดเจนดีเนาะ บัดนั้นทางต๋าท่านเรียกว่าหยังคะ ทางต๋าเรียกว่าจักขุทวาร จักขุทวาร ทางต๋าจักขุทวาร หูโสตทวาร ฮู้ดังฆานทวาร ลิ้นชิวหาทวาร ก๋ายเรียกว่ากายทวาร ใจ๋เรียกมโนทวาร เจ้า เจ้า เป๋นก๋ำลังใจ๋หื้อท่านด้วยนะเจ้า โมทนาเน่อเจ้า สาธุเจ้า อันนี้เกี่ยวกับกรรมฐานพัฒนาจิตใจ๋ บางท่านก็ได้ผ่านมาแล้ว ถือว่าทบทวนบทเรียน บ่ใจ้ว่าเณรสอนสังฆราช บ่ปาเอามาขายสวนเนาะญาติโยม เอามาทบทวนบทเรียนเนาะแต่ละวัน เจริญพรแม่จันดี เจ้า ฟังอยู่เน่อ ม่วนดี เข้าใจ๋ดีเนาะ เข้าใจ๋ดี สำว่าในตั๋วเฮาเนี่ย ผม ขน เล็บ หู จมูก ลิ้น ก๋าย ใจ๋นี่นะ เจ้า พิจารณาตั๋วเก่าไปในตั๋วเนาะ เจ้า เจ้า เจริญพรเน่อ เจ้า เจ้า เจริญพร แม่ศรีมอน เจริญพร แม่ศรีมอนเนาะ นมัสการเจ้า แม่ศรีมอนสารภี ชัดเจนเนาะ เจ้า ชัดเจนดีเจ้าต้าน ว่าจะ ภาพอะหยังก็ตี้ว่าอันซื้อน่ะ อย่างบูรณะกุฏิ อันกุฏิกะเจ้า บูรณะกุฏิ ตารางเมตรละ 200 อ๋อ เมตรละ 200 นะเจ้า ตารางเมตรละ 200 แม่ จะเอา 5 ตารางเมตรนะเจ้า อันโมทนากับแม่เนอะ นี่มีเลขบัญชีแล้วเนาะ เจ้า มีผู้มีเงินเจ้าโอนเท่านั้นเจ้า เจ้า เจ้า โมทนาแม่ศรีมอนเนอะ เจ้า เจ้า พอดีวันพูกเป๋นวันเกิดพอดีเจ้า ร่วมทำบุญกับต้านนะเจ้า เจ้า โมทนาเนอะ เจ้า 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 สาธุเจ้า แม่ศรีมอนทำบุญคล้ายวันเกิด เป๋นเจ้าภาพบูรณะกุฏิสงฆ์ 5 ตารางเมตร ตารางเมตรละ 200 ขอบุญญาราศีหื้อฮ่มหื้อเงาแก่พระเจ้าพระสงฆ์องค์สามเณรของวัดจ๊างก๊ำ จะได้อยู่สุขสบาย ปราศจากฝน ปราศจากน้ำฝน นะ ลม นะ ดินน้ำลมไฟเนาะ ช่วงนี้ถือว่าอากาศก็แปรปรวนนะญาติโยม ตางอำเภอป่าซางนี่ก็ขมุกขมัวมา 2-3 วันนี่นะ ฝนว่าจะตกก็หาย แต่ขณะนั่งจัดรายการนี่ก็ฮ้อนนะวันนี้นะ ฮ้อนอบอวลนะญาติโยม พัดลมก็เปิดอยู่ แต่ว่าอากาศมันอบอวลวันนี้ เหมือนกับว่าอาจจะตกเนาะ กบเขียดฮ้องซ้าวอย่างนั้น ตรงข้างๆ วัด ข้างๆ กุฏิ ข้างๆ พิพิธภัณฑ์นี่นะ มันฮู้ก่อนเฮากั๋นนะ จะตกกับบ่ตกฮู้นะ เพราะฉะนั้นมีโอกาสก็ร่วมกั๋นได้นะญาติโยม ส่วนท่านใดที่มีจิตเจตนา อาตมาเคยประชาสัมพันธ์ไปว่าจะได้บอกเอิ้นเจริญพรร่วมทำบุญทอดผ้าป่าที่วัดห้วยเกี๋ยง อำเภอแม่วางเนี่ย อาจารย์ทรงวุฒินะ ก็มีโยมปี้เชียงใหม่เปิ้นโทรศัพท์เข้ามา แล้วก็โอนสตางค์ไปตางวิทยุ ตางวัดห้วยเกี๋ยง วันตี้หยังวะนะตี้เปิ้นว่าแล้วเนี่ย เปิ้นก็จะลงมา อาจจะลงไปแอ่วหาว่าอั้น เพราะว่าช่วงนี้ก็ เฮาก็บ่อยากไปรบกวนศรัทธาจาวบ้านนักเต้าใด ก็แล้วแต่เจตนาเนาะ ถ้าใผมีศรัทธานาบุญก็ทำบุญกั๋นได้ เปิ้นจะแป๋งศาลาของเปิ้น ซึ่งอาตมาภาพก็ได้ประชาสัมพันธ์ไปเมินน่ะ หลายๆ ช่วง พวกนี้จะค้นข้อมูลแหมกำนึ่ง จ้วยเปิ้นประชาสัมพันธ์ บางคนก็จะทำบุญร่วมเจ้าภาพเป๋นอันเจ้าภาพ อันเฮาหยังก็ แสงไฟอะหยังตี้มันมาใหม่ๆ น่ะ รุ่นใหม่น่ะ จ๋ำนวน 1,500 1,600 นี่น่ะ โซลาร์เซลล์ โซลาร์เซลล์ วัดสำนักสงฆ์บีพอ เปิ้นต้องก๋านประมาณ 35 ชุดนี่นะ 35 หรือ 40 ชุดเนี่ย เปิ้นขึ้นเอา ได้เอาขึ้นไปแล้ว 25 ชุดเนี่ย เพราะว่าติดหื้อละอ่อนดีอกดีใจ๋ ปั่นรถถีบไปเมื่อคืนวานน่ะ พอเถิงเวลามันก็เปิดต๋ามอันนั้นของมันเนาะ เจริญพรแม่จันจอมใจเนาะ นมัสการเจ้า ฟังจะ ลูกหมอตัวนี้มาแล้วเหรอ เอามาตั้งเมื่อวันตี้ 26 ละ ยังไม่ มันได้ยินวิทยุกำลังหาได้ยินวันนี้นี่ 26 ก็เป๋นวันศุกร์เนาะ เจ้า 27 ออกได้วัน 28 ก็พอดีคุณโยมตาตี้อุปัฏฐากต๋ายอะ อ๋อ ได้ออกพ่อง บ่ได้ออกหลายอะ เผาไปแล้ว เผาไป แต่ลูกมันจะป้าน้องอะ ป้าน้องหวาน ครับ อ๋อ แต่จะหาเพิ่นได้ยินเสียงอยู่อะ มันได้แต่คืนนี่ก็ คนจะผงับผงับจะต๋ายก็ได้ออก ได้ไปเตสน์ธรรมเมื่อไหร่อะ ได้ลารายก๋านนี่แต่คืนนี่นะ เจ้า ฮ้องหากั๋นทดๆ ทัดๆ ไปละ เรียบร้อยไปละ เจ้า โมทนา กำลังใจเน้อลูกเน้อ เจริญพรนะแม่เน้อ ลูกหมาแม่ถามหายังบ่ได้ เจ้า เสียง เจ้า เจ้า โมทนาแม่เน้อ เจ้า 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 แม่ครูเหรียญทอง โมทนาโยมแม่เรนู ชัยวงศ์ แม่มุกดา ตานป่า แม่บัวเรียว พงษ์ตุ้ยเนาะ แม่อำพร ตี้เปิ้นกดไลก์กดแชร์เข้ามาเน้อ โมทนากับทุกคนทุกท่าน ตี้บ่ได้โทรแหมจัดหลายคนก็ขออนุโมทนาเน้อ โยมแม่เรนู โยมแม่จันดี ป่าก้าง แม่น้อย แม่พวก ปี้น้อง โยมปี้น้องบ้านล้อง บ้านล้องต้นขาม โยมแม่ครูเหรียญทอง ฟังอยู่เจ้า อันนี้ได้ฟังแล้ว ไปกินศพ 2-3 คืน บ่ได้ฟังเจ้า ฟังตั้งแต่ตี 5 โมงมาแล้วกะ ฟัง 7 โมงเนี่ยเจ้า 5 โมงก็ตันสักกั๋นเจ้า ส่งตั๋วนั้นไปหื้อฟังได้สามเวลาเลย เจ้า ดีงานนะปุ้นแล้วเนาะ งานไอ้บาปเจ้า อ๋อ ทางบ้านพระบาทนี่ก็ต๋ายสามสี่คนกั๋นเลย จะลงหำอะ ที่นี่หั้นสองอยู่นะ นะ บ้านตะกัวดอยสุเทพพี่น้องกั๋น